아 나도 풍종 시고 살다 좀 아 그거 내일 하면 될 걸 가지고 그냥 내일 할게 어? 딱 오늘까지만 놀고 철 없어 이제는 꼬마가 아닌데 아직 내 식상은 완전 어린애 이제 내 몸은 어른인데 영월보면 무조건 다시 비쇄 철 없어 엄마는 아직도 환장해 도대체 언제 철들래 왜 I wanna be a peter fan 수염이 나도 난 남편해 민증을 보면 해라 나라에서 말해 넌 널 물에 빠진 당나비처럼 내 어깨 위에 짐을 넘어 무게를 견디지 못해 철들까 무서워 오케이 난 철었어 미친 개 철어 내 걱정은 너나의 집에 가서 오케이 난 철었어 망나니처럼 오늘 난 망가질 거야 정신 놓고 서랍해 그래 난 철었어 내 버려 둬 좀 더 달려도 돼야지 구름 젊어 그래 난 철었어 다시 견뎌 총 달이 되고 밀어낼 거면 커져 이제 난 할 일이 많은데 밤새도록 놀아도 놀고 싶네 이제 모두 내 책임인데 아직 내 주철이는 부모님께 철 없어 난 후회 없이 놀 거야 내 동네는 월스트리트 붐비하자 붐비해 우리만의 앱이 내 프리트 21세기의 과거를 찾지마 현재 난 놀기밤지 이젠 겁도 없으니 컴이 아버지 아닌 철부지 뭐? 오케이 난 철었어 미친 개 철어 내일부터는 너나의 집에 가서 오케이 난 철었어 망나니 철어 오늘 난 망가질 거야 정신 놓고 서랍해 시간 지나 나 일 먹어도 그래 아무 생각 없이 누가 너를 더 철없이 더 이상 젊은 날은 없어도 그냥 한 마디를 덕 없이 No one day 그래 나 철 없어 내버려둬 좀 더 달려도 때 아직 우린 젊어 그래 나 철 없어 다시 견뎌 총 달이 되고 밀어낼 거면 커져 오케이 난 철 없어 미친 개 철게 매일 걱정은 너나의 집에 가서 오케이 난 철어 망나니 철어 오늘 난 망가질 거야 정신 놓고 서랍해 그래 나 철 없어 내버려둬 절대 달려도 돼야지 우린 젊어 그래 나 철 없어 다시 견뎌 좀 달이 되고 밀어낼 거면 커져 what? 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 what?